รายละเอียดกับคำว่า การจุติจิตของสัตว์ทั้งหลาย คือกำเนิดสี่ สังเสชชะ เนี่ย โอปปาติกะ จั่งซี้ สังเสชชะ ก็คือ เฮาเคยเห็นตัวเยือกๆ ในอ่างน้ำบ่ ในแอ่ง นำห้องน้ำเด้อ ที่มันเป็นยืดๆ ไปซ้าๆ ดอก ถ้าเฮาแนวไปขีดนี่ขาดเคิ่งโลดเด้ นี่คือให้เห็นชนิดหนึ่งที่ส่วนมากสิอยู่นำหม่องอัน ห้องน้ำเมือกๆ หม่องสกปรกที่สุดนะ หม่องจั่งซั้น นั่นแหละ พวกอันสังเสชชะ โอปปาติกะ อัณฑชะ โอปปาติกะคืออุบัติขึ้นเลย ถ้าอัณฑชะหมายถึงพวกเกิดในไข่ ถ้าคันธัพพะหมายถึงเกิดในครรภ์ ในท้องแม่ สิเว้าความน่ากลัวของความคิดคนเด้อ ความน่ากลัว ความที่พวกเฮาบ่รู้เลย ว่าการกำเนิดจุติของสัตว์นี่มันเป็นไปแบบใด ประเภทคนที่บ้า จักว่าคนบ้าที่คนบ่มีสติแล้วนี่ นี่ลัดเอาว่า ถ้าคนบ้าตายไปเกิดเป็นหยัง สังเสชชะ เด้อ มันบ่รู้เรื่องหยังเลยเด้นั่น คนบ้า จัก นั่นแหละไปเกิดเป็นสังเสชชะ นี่เว้าเป็นกลางไว้ก่อน ก่อนสิบ้า ก่อนสิมาเป็นแบบนี้ คนพวกนี้อาจสิเป็นคนร่ำคนรวย แต่ว่ามอมเมาคนให้หลงใหลในสิ่งใดสิ่งหนึ่ง มอมเมา เว้าโน้มน้าวให้คนเชื่อเจ้าของ แต่ว่าเป็นเรื่องที่ผิด พวกนี้ แล้วก็นี่ก็คืออีกอย่างหนึ่ง สอง ก็คือว่าพวกกำเนิดเกี่ยวกับเฮ็ดเหล้า เฮ็ดให้คนขาดสติเด้อ นี่แหละจั่งว่าโทษอันตรายของอัน พวกขายเครื่องมึนเมา พวกขายเครื่องมึนเมา เจ้าบ่กิน แต่ว่าเจ้าอาจจะโน้มน้าวคนให้มากิน ให้เห็นค่ามัน ให้แบบนั้นแบบนี้หลายอย่าง ยาเสพติดทุกชนิดที่ทำให้เสียสติ ทุกชนิดที่ทำให้เสียสติ หลังจากนี้ อันคนพวกนั้นอาจสิเป็นปัญญาดีทั้งโลก หมายถึงหาเงินได้ หาเงินเก่ง เอาเปรียบคนได้ หรือโน้มน้าวคนให้มาเชื่อตัวเองได้ คือจั่งชักชวนเขา อั่น เสพติดได้ สิเป็นเฮโรอีน มอร์ฟีน โคเคน หรือยาบ้า หรือเหล้า พวกนี้ อิหยังก็ได้ที่เป็นเสียสติ และกระทั่งกัญชา เฮ็ดให้เสียสติได้ทั้งเบิดเลย แล้วก็มีความร่ำรวยเกิดขึ้น เพราะว่าขายสิ่งเหล่านี้ โน้มน้าวสิ่งเหล่านี้ หลังจากตายไปนั้นแล้ว ความคิดของคนพวกนี้นั่นน่ะ บ่คิดว่าสิมีธรรมะดอก บ่เข้าถึงความจริงว่าเกิดตาย เกิดดับ บ่เข้าถึงความจริงว่าบุญบาป สวรรค์นรกมี บ่เข้าใจพวกนี้ ส่วนมากตายแล้วเขาไปนรกก่อน และบาปกรรมทุกอย่างนี่ เรียกว่าครุกรรมทั้งเบิดของสัตว์นรกตัวนี้ นี่ตอนเป็นคนนี่ ตอนเป็นคนนี่คือมอมเมาทั้งสิ่งเสพติด ชักจูงชักชวนไปในทางผิดพร้อมเด้อ สังเสชชะ ตกนรกแล้วนี่ ไล่เบิดทุกสัดส่วนซะก่อนของบาปกรรมทั้งหลายที่กระทำไว้ อกุศลกรรมทั้งหลายที่กระทำไว้ ได้รับเบิดทุกสัดส่วนไหลๆๆๆขึ้นมา จนถึงที่สุดแล้วจั่งมาเป็นเดรัจฉาน เดรัจฉานหรือสังเสชชะนั่น นั่นแหละ นี่คือความเป็นมาของคำว่าสังเสชชะ นี่เว้าเป็นกลางไว้เด้อ เป็นจั่งซั้น มันเฮ็ดให้คนมีส่วนเป็นบ้า นะ ตัวเองเป็นต้นฉบับมันจั่งซี้นะ ตอนเขามีขายอยู่แล้ว แต่ว่าพอดีกูไปหาติดต่อมาหม่องนี้มาขาย อันที่ชักจูงโน้มน้าวว่า สูซื้อมาเท่าใด ยาบ้า สมมุติยาบ้า 10 บาท มาเอานำกูไป 8 บาท จั่งซี้นะ โน้มน้าว จักบ่ล่ะ จั่งซั้นแหละ นี่เป็นกำเนิดของสังเสชชะ โดยเฮาสรุปว่า ตะกี้เป็นคนขายสิ่งเสพติด หลังจากเป็นคนแล้วก็ พวกนี้คิดดีบ่ได้ดอก พวกนี้ มีแต่คิดไปทางโกรธเกลียด บ่พอใจ แล้วก็อกุศลกรรมตัวนี้ ในขณะจิตสุดท้ายที่เขาคิด เขาต้องคิดอยากได้อันใดอันหนึ่ง หรือบ่พอใจอันใดอันหนึ่ง พวกนี้เรียกว่าอกุศลกรรมตัวนี้มันสิให้ผล คิดหยังบ่ออก คิดออกแต่แนวเกลียด แนวโกรธ แนวอยากได้ ความโลภ ถ้าบ่ได้ดังโลภ โกรธแม่นบ่ บ่พอใจ ส่วนมากพวกนี้ตายเป็นนรกก่อน ไล่นรกเบิดทุกหลุม นรกน่ะมันบ่น้อยเด้ อันที่เพิ่นว่าแปดหลุมใหญ่ๆ ซื่อๆ นี่ ในแต่ละอัน แต่ละอัน แต่ละแดนนั่นน่ะ แดนมัน แดนทำโทษประหารอย่างใหญ่นั่น แดน มีบริวาร 200 เอ้ย บ่แม่น 2,000 บ่แม่น 200 หมายถึงบริวารหนักสุดแล้วนี่ เต็ม 100 แล้ว แล้วก็ค่อยออกมา ออกมา จนถึง 2,000 แต่ละอัน แล้วก็ขึ้นมาหลุมที่เจ็ด แดนที่เจ็ด แล้วก็ค่อยยืดออกจน 2,000 แดนที่หก ที่ห้า สี่ สาม สอง หนึ่ง อย่างละ 2,000 2,000 คิดเบิ่งเท่าใด แปดสองเป็นเท่าใด 2,000 เด้ อย่าลืม บ่แม่นสองซื่อๆ เด้ เท่านั้นแหละ บัดนี้จั่งกลับมาเป็นเดรัจฉาน แล้วเดรัจฉานที่บัดนี้บาปกรรมที่ตัวเองเคยเป็น เคยฆ่าสัตว์อย่างทารุณเอาไว้ ฆ่าด้วยความเมามัน ด้วยความคึกคะนอง ด้วยเป็นของเล่นจั่งซี้ ก็เกิดมาเป็นสัตว์ทั้งหลายเหล่านั้นก่อน ไล่ไปจนสุด บัดนี้เป็นสัตว์ก็เป็นสัตว์พิการ เมื่อเป็นสัตว์พิการแล้วก็เป็นสัตว์บ้า สัตว์บ้าก็มีเด้อ รู้จักบ่ล่ะ คือหมาว่อนี่แหละ เป็นสัตว์บ้า สัตว์พิการ สัตว์บ้า คิดเบิ่งเด้อ มันสิเท่าใดอสงไขยพวกเจ้าเอ๋ย กว่าสิมาเป็นสังเสชะได้ นี่คือเรียงลำดับการเป็นสังเสชะ ผู้ใดอยากเป็นเฮ็ดเอา เฮ็ดเอาเด้อ ไผอยากเป็นก็เลย มอมเมา สิตั๋วคน หลอกลวงคน ให้เชื่อไปในเรื่องผิดๆ คำว่าสติวิปลาส แปลว่าเห็นผิดจากความเป็นจริงเด้ บ่แม่นสัมมาสติ เป็นมิจฉาสติ เลยเป็นสติวิปลาส เห็นผิดจากความเป็นจริง แม้แต่คนสอนธรรมะ ถ้าสอนผิดนำผิด เข้าใจบ่ มีสิทธิ์เป็นดังนั้นเหมือนกัน นี่ขนาดนั้นเด้อ มันบ่แม่นของเล่นๆ เด้ อันพวกนี้ บ่แม่นว่าเจ้าสิอยากว่าจั่งใดเจ้าก็ว่า เจ้าอยากนำคนไปหยังก็นำเด้ คือจั่งเฮาสอนอยู่ซุมื้อนี่แหละ พวกสติวิปลาสมันก็เห็นผิดจากความเป็นจริง ก็คนเคารพนับถือ มึงจะว่าให้เขาทำไม เอ้า กูเว้าเรื่องของพระพุทธเจ้าเด้ล่ะ กูบ่เว้าให้ไผเด้ แม่นบ่ล่ะ จั่งซั้นแล้ว เว้า บัดนี้หมู่ภิกษุนักบวชเฮาตำหนิโดยพระวินัย โดยพระธรรม คือความจริงมันไม่ได้เป็นเช่นนั้น ความจริงบ่ได้เป็นว่ามีสิ่งศักดิ์สิทธิ์ดลบันดาลสุขทุกข์ให้ไผได้ ความจริงบ่มีสิ่งศักดิ์สิทธิ์ บ่มีของขลัง บ่มี ว่าสิมาดลบันดาลให้คนเจ็บไข้ได้ป่วย หรือให้รวย หรือให้ไปสวรรค์ หรืออยู่ดีมีสุข หรือบ่ให้ตายจั่งซี้แหม หรือป้องกันขังหนังเหนียวจั่งซี้แหม นี่แหละจึงบอกว่ามันบ่แม่นธรรมดาเด้อ ถ้าสอนผิดก็ผิดบ่ขนาดเด้ จั่งซั้น เลยเอิ้นว่าประเภทมอมเมาให้คนเสียสติ เข้าใจบ่นี่ นี่แหละที่มาของสังเสชะ ซึ่งเป็นสัตว์ที่อาภัพที่สุด การเคลื่อนตัวของมันนี่นะ มื้อหนึ่งก็ไปบ่ได้ อัน มื้อหนึ่งก็ไปบ่ได้พอเม็ดเด้ เบิดมื้อเนี่ยมันสิเดือดไปจั่งซั้นแหละ นี่เฮาสังเกตขนาดนั้นแหละ ในสัตว์ต่างๆ ก็ดี สังเกตจนถามมันเบิ่งล่ะ สูมีความเป็นมาจั่งใดพุ้นล่ะ ถามมันเบิ่งว่ามันเป็นจั่งซั้นจั่งซั้น ไล่มานี่ เท่าใดแล้วนับบ่ได้ โตมันเองก็ยังนับบ่ได้ อายุของมันเอง จากนรก จากสูเป็นคนแล้ว จากสูนรกแล้ว มันก็เรียงลำดับแบบนี้ เรียงลำดับว่า นรกขุมที่แปดคือมหาอเวจี อยู่จั่งซั้น ครบถึง 2,000 ไล่ขึ้นมาอีก โลกิยะนรกตัวนี้อีก ครบถึง 2,000 ไล่ขึ้นมาอีก มันธรรมดาเด้ พวกสังคตานรก ตาปะ นี่ พวกโลลุวะนี่ ไล่ขึ้นมา ไล่ขึ้นมาเด้ โอ้ อย่างละ 2,000 2,000 มันสิปานใดอีก นั่นแหละ จั่งว่า พวกขายเครื่องดองของมึนเมานั่นน่ะ โดยมีการมอมเมา ใจว่าล่ะ นี่เว้าโตมันหนักๆ ปั๊บ มันมีการโน้มน้าว รู้จักบ่ มันมีการโน้มน้าวให้เชื่อนำเด้ พวกนี้เด้อ ถ้าพวกขายอยู่ปกติก็ขายไป บ่ได้โน้มน้าวเขายากดอก ซุมื้อนี้มันมีแล้ว ขายไป ขายไปโลด ถ้าคิดว่าสิได้มรรคผลนิพพาน ขาย คือว่านั่นแหละ นี่เฮาเอาเฉพาะบุคคลที่ต้องการบ่กลับมาเกิด ถ้าบ่อยากทุกข์ก็อย่าเกิด มันจะนี่หนึ่งเด้ เป็นจั่งซั้นล่ะ นี่คือเป็นต้นกำเนิด หรือว่าสาเหตุต่างๆ อันนี้เว้าเป็นกลางไว้เด้อ แยกย่อยบ่ทันได้เว้าเด้อ เว้าเป็นกลางๆ ซื่อๆ เด้นี่ แยกย่อยกว่านั้นมันมีอีก มันหลาย มันเว้าบ่เบิดดอก คำว่านี่เรื่องของกรรม เป็นเรื่องที่ไม่ควรคิด เป็นอจินไตยอย่างหนึ่งนะ ซึ่งธรรมดาอย่าไปคิดนำเถาะนะ นี่แหละอีกอย่างหนึ่ง นี่เรื่องของสังเสชชะ ว่ามันสิเบิดกรรมแล้วเด้ ที่มาเป็นสังเสชชะนี่ เข้าใจบ่ล่ะ สิเบิดแล้ว แต่ว่าถ้าเฮ็ดบาปอีก ลงนรกอีกเด้ บ่ธรรมดาเด้ แต่ว่าเฮ็ดบุญก็เป็นคนได้ ไปสวรรค์ได้คือกัน มันจะเอาหยังมาเฮ็ด หูตาบ่มี สังเสชชะบ่มีหู บ่มีตา อวัยวะบางอย่างบ่ได้ครบสมบูรณ์เด้ เป็นจั่งซั้น เวลาเข้าไปไฟนี่ ฮ้อนปั๊บก็คืนมาอยู่ แต่ก็เข้าไปอีก ฮ้อนปั๊บก็คืนมาอยู่ แต่ก็เข้าไปอีกเด้ สมมุติว่ามันคลานไปหาไฟนี่เนาะ ฮ้อนก็ซ่าง กูบ่จื่อเด้ นี่แหละสัตว์สังบางอย่างมีสัญญาและไม่มีสัญญา นี่แหละเป็นจั่งซี้ สัตว์บางชนิดไม่มีสัญญา หมายถึงบ่ได้จำเด้ว่าหม่องนี่ฮ้อน เข้าใจบ่ บ่มีสัญญา นี่เป็นเรื่องละเอียดโพด บ่ต้องไปรู้ฮอดหั้นดอกเนาะ เพียงแต่เว้าประมาณค่าให้ฟังซื่อโดยเป็นกลางๆ นี่คือสังเสชชะมาเป็นแบบนี้ คำว่าโอปาติกะ เกิดแบบใดโอปาติกะ สัตว์นรก พวกตาย พวกตายเพราะความโกรธ เจ้าสิโมโหให้ไผก็ซ่าง บ่แม่นแต่ว่าโมโหเฉพาะบุคคลที่เกลียดเด้ อารมณ์บ่พอใจ โมโหให้บุคคลที่รักก็มี เคยเป็นบ่ โมโหพ่อแม่นั่น รู้จักบ่ ว่าพ่อแม่บอกยากสอนยาก อยากเอาพ่อแม่ไปสวรรค์ อยากสอนพ่อสอนแม่ อยากให้มาเข้าธรรมะ แล้วสูน เคยเป็นบ่ อารมณ์เด้อ อารมณ์ สิไปว่าหยังกับ เมื่อมีความอยากได้ดังใจเรื่องใดเรื่องหนึ่ง อยากได้สิ่งใดสิ่งหนึ่งแล้วไม่ได้ ความโกรธจึงเกิดขึ้น นี่ บ่ มันมาจากความโลภ ความโกรธจึงเกิดขึ้น แต่ว่าบัดนี้เมื่ออยากได้ดังใจสิ่งใดสิ่งหนึ่ง แม้กับบุคคลที่รัก มีความรัก มีความปรารถนาหวังดีกับบุคคลที่รัก ลูก พ่อแม่ ผัวเมีย พี่น้อง หมู่พวก บุคคลที่รัก หรือสัตว์ที่รัก เคยเห็นบ่ สัตว์ที่รัก อยากพาไปอาบน้ำ มันข่วนซ้ำ สูนใส่ซ้ำก็มี เนาะ ตอนนั้นเฮาโมโหวุบขึ้นมาเลย แล้วเกิดว่าตายปั๊บตอนนั้น ไปโผล่ในนรกแบบเป็นคนเต็มๆ เลยเด้ เลยเอิ้นว่าโอปาติกะ คืออุบัติขึ้นเลย ใหญ่ขึ้นเลย ส่ำคน 20 ปีโลด เปรียบเทียบว่าแบบนั้น ใหญ่ฟึบเลย วับเลย โอปาติกะประเภทเทวดาก็ใหญ่ขึ้นเลย บ่ได้เลี้ยงคือเด็กน้อยเด้ โอปาติกะ เข้าใจบ่ล่ะ บ่แม่นคอยนั่นเด้ นั่นแหละ นี่คือกำเนิดของคำว่าโอปาติกะทางดีก็คือเทวดา โอปาติกะทางเลวคือนรกเปรต เข้าใจบ่ล่ะ บัดนี้คำว่า อย่าลืมว่าความคิดกับอารมณ์เด้อ แนบกันเลยเด้อ พวกโอปาติกะไปทางสัตว์นรกก็แบบนี้ โมโห โกรธ โกรธ โลภ ตายในขณะที่มีความคิดอยากได้นั่นได้นี่ เกิดอารมณ์พึงพอใจกับความคิดความโลภตัวนั้น เปรตพวกนี้ ตายด้วยโกรธ สัตว์นรก ตายด้วยหลง สัตว์เดรัจฉาน นี่เว้าเป็นกลางๆ ไว้ แต่บ่ทันได้เว้า บ่ทันได้แยกเรื่องสัตว์เดรัจฉาน แต่ว่าแยกประเภทโอปาติกะ กำเนิดของโอปาติกะ โดยประเภทสัตว์นรก ประเภทเปรต และเทวดา เข้าใจบ่ เทวดาเฮาก็เหมารวมเลยล่ะ ตั้งแต่เทวดาชั้นจาตุมจนถึงพรหมก็เทวดาเด้ อรูปพรหมก็เทวดาเด้ เข้าใจดีๆ เด้อ เพียงแต่ว่าแยกกันไป แยกกัน แยกจิตในความละเอียดของจิตซื่อๆ นี่คือเรียกว่าโอปาติกะ กำเนิดแห่งโอปาติกะ ถ้าตกนรกก็เป็นคนใหญ่เลยเด้ บ่ได้ไปเลี้ยงเด้ บัดนี้คำว่าคันธัพพะ นี่ บัดนี้จั่งแยกลงมา คันธัพพะเกิดในครรภ์ หยังแล้วเกิดในครรภ์ หมา หมู งัว ควาย ช้าง คน เกิดในครรภ์ ถ้าสมมติว่าไปเกิดเป็นเดรัจฉาน คนที่มีจิตผูกพัน เลี้ยงหมา เลี้ยงแมว เลี้ยงสัตว์ต่างๆ นึกถึงหมา นึกถึงแมว โอ้ย นึกถึงความน่ารักก็ซ่าง เจ้าเสือกไปตายตอนนั้นติ ก็เอาแมวน่ะเป็นความคิด เข้าใจบ่ คิดถึงแมวนั่นแหละ มาเป็นฐานที่ตั้งแห่งจิต จิตมีที่ตั้ง ตั้งกับแมว นึกไป แต่ว่าจักสิได้เกิดเป็นแมวบ่ หรือสิไปเกิดเป็นเม่นแมว หมัดแมว เห็บแมว เห็บหมา เห็บงัว เห็บควาย จั่งซี้เด้ จิตมีที่ตั้ง พอแต่ใจขาดปึ๊บ มันสิไปหม่องหั้นก่อน เข้าใจบ่นี่ พอไปเข้าไข่มดแดงได้ก็เข้าเด้ เพราะว่าการกำเนิดแต่ละอันแต่ละอย่างมันมีอายุของมัน ในความสมบูรณ์แห่งธาตุทั้งสี่ประกอบกันเข้า มนุษย์เกิดแบบใด 1 เดือนกับ 15 วัน ธาตุสัมภวะของมารดาและบิดาผสมกันเข้าแล้ว เลื่อนไป 1 เดือน หัวหนึ่ง แขนสอง ขาสอง อีก 15 วันซองหัวใจเกิดขึ้น ถ้าเพิ่นเกิดเป็นมนุษย์ จุติจิตนี่ก็ฟึบเข้าไปในซองหัวใจตัวนั้นแหละ ตัวนี้ นี่พวกเกิดในครรภ์ เข้าใจบ่นี่ แบบคน แบบคนอันนี้ แบบสัตว์ก็คือกัน ทดลงมา แบบช้างก็คือกัน ทดขึ้นไป ช้างมันท้องจักเดือน จักปี เห็นบ่ล่ะ ทดขึ้นไป แบบคนทดลงมา แบบหมาทดลงมา บัดนี้คนกับงัวกับควายพอปานกันเด้ เห็นบ่ซั่น พอปานกัน จักอยู่ว่ามันท้องจักเดือน งัวกับควาย เคยคิดอยู่บ่ ท่อกันกับคน เด้อ เรื่องสั้น หมาเด้ หมูเด้ 4 เดือน เด้อ 4 เดือน ทดลงมา นี่เฮาหมายถึงเอาประเภทว่าเกิดในครรภ์ พวกเลี้ยงหมู เลี้ยงไก่ เคียดคิดถึงไก่ ไก่นี่ก็ทดลงมา มันบ่ได้โดนปานนั้น ไก่นั่นน่ะ จักสินเอา จักสิน สินใหญ่ เขานับนั่นน่ะ ไก่นั่นก็ 2 เดือน จากออกมาแล้ว หรือสองสินใหญ่ เป็นจั่งซั้น มันก็ฟักไข่อยู่หั่น อันนี้มันเป็นอัณฑชะ หมายถึงเกิดในไข่ดอก บ่ทันได้รวมไปซื่อๆ เอาเกิดในครรภ์ก่อน นั่นแหละ พวกเกิดในครรภ์เป็นแบบนี้เด้อ ทดลงมาเอา นั่นแหละ จิตมันสิคิดถึง หรือว่าคิดถึงคนผู้นั้น คิดถึงหลาน พอดีกับหลานท้องอยู่ ระวังดีๆ เด้อ ไผก็เลย คือยายหยัง ยายกั้ง ยายกั้ง เพิ่นปฏิบัติธรรมได้ดีแล้ว แต่ว่าห่วงอยู่อันเดียว ห่วงหลาน ถ้าหลานได้ผัวแล้ว มีครอบครัวแล้ว กูคือสิตาย ตายหลับ เพิ่นเว้า พอดีตัวหลวงปู่มั่นมาเห็น ภาวนาเป็นแนวใด เป็นแนวเลอ คนตะพูนเด้ ภาวนาเป็นแนวเลอ ก็ถาม โอ้ย บ่มีห่วงหยังจักอย่างแหละ แม่นบ่ว่าบ่ห่วงอะน่ะ ไปภาวนาเบิ่งใหม่เด้อ นั่น กลับมาภาวนา จิตสงบรวมลงเลย เกิดปฏิภาคนิมิต นิมิตเกิดขึ้น สายใยอันออกจากใจของเจ้าของ เข้าใจบ่นี่ พุ้น มันเป็นสายใยขาวๆ นวลๆ ยืดไปหาหลาน เห็นบ่ล่ะ ยืดไปพุ้น มันไปเชื่อมต่อกันกับหลานไว้ เห็นบ่ จั่งซี้แล้ว มื้อใหม่มา โอ้ย ถ้าบ่ได้ท่านพ่อ เพิ่นว่า คน 90 ปี สักไม้เท้าย่าง 7 กิโล ย่างไปหาเพิ่นนะ นั่น ถ้าบ่ได้ท่านพ่อนี่ตายแล้ว ว่าซั่น เห็นแล้วบ่ล่ะบาดนี้ เห็นแล้ว ตัดแล้วบ่บาดนี้ ตัดแล้วจักหน่อย ตัดแล้ว อีนั่นแท้ง เห็นบ่ มันบ่มีตัวเข้าไปเกิด แท้งพอดี จั่งซั้นแล้ว เป็นตาย้านบ่ เวลาเฮาคิดฮอดผู้นั้นผู้นี้ ถ้าเกิดเป็นคนมันไค มันดีที่สุด ประเสริฐสูงสุดคือการเกิดเป็นคนเด้ บ่แม่นเทวดาเด้ สิบอกให้เด้อ บ่ทันได้แม่นประเสริฐสูงสุดเด้ เทวดานั่นน่ะ ประเสริฐสูงสุดคือเกิดเป็นมนุษย์นี่เด้ แต่ว่าที่สูงสุดกว่าประเสริฐในการเกิดเป็นมนุษย์คือการเกิดพบพุทธศาสนาเด้ พบพ้อพุทธศาสนา แล้วก็ได้ฟังธรรมของพระพุทธเจ้า ได้ฟังธรรมของอริยสงฆ์เจ้า แล้วก็ได้เข้าปฏิบัติธรรมเด้ จั่งซั้นเด้ จั่งแม่นสูงสุดยิ่งกว่าสูงสุด เนี่ย จั่งว่าเป็นหยัง ทุกอย่างเกิดจากจิตเด้อ เนี่ย เกิดจากความคิดของเฮาทั้งเบิด คนเฮามันสิเป็นไปตามความคิด มันบ่ผิดคำเพิ่นเว้าดอก เฮาก็พิสูจน์ได้คือกันล่ะแหม เฮาก็เว้านำเพิ่นเด้บาดนี้ อย่าลืมว่าสัตว์นรกนี่ โอปปาติกะอุบัติขึ้นเลย โตเต็มที่ ลงนรกก็ลงไปเลย ด้วยบาปกรรมต่างๆ เฮาเว้าโดยรวม รวมใหญ่ว่าอารมณ์โลดไป บ่ได้ว่าไปลักของเขา ไปฆ่าเขา บ่ว่า เอาอารมณ์เลย บ่หาแต่ฆ่าผู้ใดมันก็ตกนรกได้ เพียงแต่ว่าโมโหให้มดแดงกัดขานี่ ตายตอนนั้นพอดีเลยนั่น ฮู้จักบ่ล่ะ ตกนรกเด้นั่นน่ะ มันธรรมดาเด้ ตื่นอันนั้นอันนี้ อุ้ย แม่มึงเอ้ย นั่น หาค้อนไล่ฆ่ามัน สมมุติว่าตื่นงูตื่นขี้เข็บจั่งซี้เนาะ ได้ค้อนมันก็ไล่ฆ่ามัน พอดีขาไปสะดุด หัวฟาดพื้นตายซ้ำ ไปนรกเด้นั่นน่ะ เนี่ยล่ะ เฮาเว้าอารมณ์เลยเด้อ โลภโกรธหลงเลยนี่ เอามารวมหม่องสิเอามันโลด บ่ต้องไปแยกย่อยว่ากรรมเพราะฆ่าผู้นั้น กรรมเพราะลักของผู้นี้ กรรมเพราะทำผิดอันนั้นอันนี้ บ่ว่า เอาอารมณ์เลย นั่นแหละ ฮู้จักแล้วตัวว่า มันเกิดจากความคิดของเฮาเอง อารมณ์สิเกิดได้ก็เพราะความคิด เห็นบ่ เกิดได้เพราะว่าความคิด ความคิดนี่จะต้องไปจับรูปภาพผู้ใดผู้หนึ่ง หรือคน หรืออาศัยนิมิตใดนิมิตหนึ่ง คำว่านิมิตคือสิ่งที่เห็นนั่นแหละ หรือรูปภาพ หรือเครื่องหมาย ถ้าสิเว้าภาษาบาลีบ่เว้า มันสิคร้านแปลไปอีก บาลีอันน่ะ นิมิตแปลว่าเครื่องหมาย เครื่องหมายที่เราเห็นนั่นแหละ หรือสิ่งที่เราเห็นนั่นแหละ เดี๋ยวเฮาคิดถึงบุคคลที่รัก พอดีตายซ้ำ แต่ว่าคิดถึงบุคคลที่รักนี่ เจ้าสิคิดไปในทางที่เป็นห่วงเขาบ่ หรือบ่ ถ้าเป็นห่วงเขาแบบนั้นแบบนี้ โอ้ย จักมันสิอยู่จั่งใดน้อ เป็นกังวลเด้ นรก เข้าใจบ่นี่ แต่คิดถึงบุคคลที่รักก็ซ่างบาดนี้ บอกเท่าใดเท่าใดก็ฟัง โอ้ย จะมันกูสูนนี่มันเด้ ก็เพราะว่ากูหวังดีดอก จ่มในใจนี่โกรธแม่นบ่ นี่บ่ได้ฆ่าไผก็ยังลงนรกนี่ โกรธนี่ ตายซ้ำกับตอนที่โมโห ตอนที่เครียดให้มัน ลงนรก เห็นบ่นี่ ภาษาหยัง ทั้งสูนให้หมาก็ซื่อก็ลงนรก สูนให้มดแดงก็ลงนรกนะ นี่แหม อย่าลืมว่าเฮารวมเอาจุดใหญ่มันเลยเด้อ สิเว้าแต่ละมื้อนี่ รวมเอาจุดใหญ่มันโลด เอาหม่องเกิดหม่องตายโลด ควบคุมความคิดโลดนะ แล้วจั่งว่ารวมแยกย่อยไว้แล้ว สูนให้อากาศก็ลงนรก ก็ตายตอนนั้น เจ้าอารมณ์ค้างตอนเจ้าโมโหให้อากาศ โอ้ย ฮ้อนโคตรพ่อโคตรแม่มึงแท้ ทั้งแก้เสีย ทั้งวี ทั้งฟาด เนาะ ทั้งโตดลงน้ำ ทั้งสูน มันฮ้อน โตดลงน้ำว่ามันฮ้อน มันสูนติ ฮ้อนแม่งแท้ แล่นโดดลงน้ำแม่ง เสือกสักใส่ตอตายซ้ำแหม นรกเด้นั่น นั่นแหละ บ่หาตาฆ่าไผก็ลงนรกได้ โมโหให้อากาศ บ่พอใจ เห็นบ่ สัญญาอารมณ์ความรู้สึก มันบ่ได้เป็นดังที่เจ้าของหวังไว้ มันโมโห จั่งซั้นแล้ว โมโหให้หนาวก็ลงนรก โมโหให้ฮ้อนก็ลงนรก เป็นตาควบคุมหยัง พวกเจ้าคิดออกอยู่มา เป็นตาควบคุมความคิดนี่เด้ ควบคุมด้วยความคิด บ่แม่นเอาความคิดคุมความคิดดอก เอาลมหายใจ เนี่ย แต่ละมื้อเฮาสิบอกหลักมันเน้นเอาหม่องเดียวนี่โลด บ่ต้องไปอิหยังมากมายดอก นั่นแหละ นี่ก็จั่งว่ากำเนิดสี่อย่าง สังเสชะก็บอกแล้ว แยกย่อยจักหน่อย สังเสชะนี่ ความเป็นมาของสังเสชะเป็นแบบนั้น สัตว์ไอ้ดึบๆ ดึบๆ น่ะ โอ้ย เคยเห็นบ่เดี๋ยวนี้ ไผก็ดี เกิดนำของขี้สีกแหม รู้จักขี้สีกบ่ เกิดนำขี้สีก เกิดนำใต้อุแอ่งน้ำที่ปนเปื้อน และของสกปรกที่สุดเด้ ก็คนบ้า แบบนั้นแหละ คนบ้าบ่รู้จักหยังเด้ มันก็บ้าคือกันเด้ นั่นแหละ นี่เป็นเศษกรรมแห่งคนบ้า แต่ว่าก่อนสิบ้าก็เป็นคนดีๆ นี่แหละ จักบ่ล่ะ ดีนี่ดีแบบนี่แหละ ดีแบบโลกๆ นี่ จั่งซั้น เลยว่าบุพกรรมแห่งสังเสชะเด้อ เขาจะค้อนเซาขายเหล้าได้ล่ะบ่ ระวังเด้อ ไปเป็นสังเสชะ เดิบ เดิบเด้ ร้านอุดมทรัพย์ยโสธรน่ะนะ พญาคอนกับอีขมูขี แต่ว่านางพันธุรัตน์มันก็งามโพดซื่อมัน แล้วเบิ่งตัวจริงมันแล้ว โอ้ย เบิ่งบ่ได้เฮา อัตตะปึ้งอยู่ อืดหืดอยู่ เอดเหดก็จักสิว่าอืดหืดเอดเหดนะ เพิ่นว่าเพิ่นงามเด่น โอ้ย อีห่ามึง นางพันธุรัตน์มันก็ซื่อม่วนโพด ถ้าอียักษ์ขมูขีนี่สมดีอยู่เนาะ นาฏศิลป์ เฮ้ย เพิ่นก็ได้ ฮิปโปเพิ่นก็เฟียเพิ่นก็ได้ ย่างคักยักคักยักคักยัก ขาบ่เกิ่งกัน แต่ว่าไคแน่มันยิ้มอยู่ เฮ้ย ยิ้มแงบเลยเด้อ ไคแน่ มันเลยบ่ได้เป็นนางพันธุรัตน์ กึ่งฟึ่งคือกันละ หัวกันเลย เป็นจั่งซั้น ควบคุมความคิดเด้อ ไปก็ดี พยายามอย่าให้อารมณ์มันเกิด ถ้ามันมีอารมณ์คือมันต้องเกิดอยู่แล้วล่ะ สิ่งเหล่านี้นะ อารมณ์เป็นตัวภพเด้อ กามภพ รูปภพ อรูปภพ นี่ มันก็สิได้อธิบายหลายโพด เอาหม่องมันนั่นเสียวๆ ใส่กันโลด โมโหปุ๊บ ตายในอารมณ์ค้างตอนโมโห ตกนรกเลย ลงนรกเลย โลภอยากได้นั่น คิดใคร่ครวญพิจารณาอยู่นี่ อารมณ์ค้าง ตายในขณะที่อยากได้นั่นเด้นี่ เปรตเลย หลงใหลในทรัพย์สมบัติตัวเอง หรือหลงใหลในว่าลูกได้ดีจั่งซั้นจั่งซี้ ตายในตอนนั้นเดรัจฉานเด้ จักบ่ล่ะ นี่เอาทั้งต่ำก่อน ความคิดทั้งต่ำก่อน อันนี้ความคิดทั้งสูง ทั้งสูง ถ้าสมมุติว่าเฮาตายในขณะที่เฮาคิดถึงพระพุทธรูป ไปสวรรค์ อย่างนั้นก็คือดาวดึงส์ คิดถึงพระสงฆ์รูปบัดนี้ คิดถึงพระสงฆ์ที่เฮาเคารพนับถือ ดีใจปลื้มใจ ได้อยู่ใกล้เพิ่นมั่ง ได้ฟังธรรมเพิ่นมั่ง หรือมีความเคารพอยู่ตลอด ตายในขณะที่คิดถึงแบบนั้นก็ไปสวรรค์ ดาวดึงส์คือกัน บัดความคิดในการคิดถึงบทธรรมะบทใดบทหนึ่งในการท่องจำ ท่องจำ โอ้ย มักหลาย อิติปิโส ภะคะวา อะระหัง สัมมา นี่มักหลาย ตายซ้ำ ไปสวรรค์คือกัน ตายในการคิดถึงบทสวด บทสวดก็คือคำสอนนั่นแหละ แต่ว่าเฮาแปลบ่เป็นซื่อๆ คำสอนกับบทสวดอันเดียวกัน ไปสวรรค์ เว้ากลางๆ ไว้ อย่ามาสวดมนต์ตะพึดตะพือดอกพวกนี้ จักแม่นอีหยัง จับกลุ่มกันสวดมนต์อากลากอยู่ เต็มตะพึดอยู่เด้ ขาวสุดตาพุ้นเด้ ขาว สุดขาว ขาวนวลๆ นวลงามๆ ดอก เขียวอ่อนๆ ก็งามๆ ชมพูก็มีอ่อนๆ ก็งามๆ เนี่ย พวกนี้มักสวดมนต์ ซั่น นี่พูดถึงการไปสวรรค์ สวรรค์ในจาตุม ตวติงสายามาตุสา ตลอดทั้งนิมมานปรนิมมิตวสัตปตีนี่ พวกนี้ยังมีการเสพกามอยู่ ยังมีผัวมีเมียอยู่เด้อ ยังมีอยู่พวกนี้ เป็นเพศหญิงเพศชายอยู่ บัดนี้พูดถึงการไปพรหมโลก คือการทรงฌานนั่นเอง ผู้ใดตายในการทรงฌาน แม้แค่ปฐมฌานก็ช่าง ปฐมฌานก็ช่าง ฌานที่หนึ่ง อาจสิปริสัจจาปโรหิตา นี่อยู่ระหว่างสอง แต่ขึ้นอยู่กับทรงได้นานหรือบ่นานเด้ มันจั่งสิเลือกได้ หรือมหาพรหมาชั้นที่สาม อยู่ประมาณนี้ การทรงฌานที่หนึ่ง หนึ่ง สอง สาม การทรงฌานที่สอง บัดนี้ก็ไล่ขึ้นไปที่ ไล่ขึ้นไป การทรงฌานที่สาม การทรงฌานที่สี่ ก็ว่าไป ผู้ใดเข้าได้นาน เลือกได้ อันพวกสี่กับสาม พวกสี่แล้วสิมีกำลังมาก แล้วก็มาเลือกเอาตอนสาม เข้าใจบ่ล่ะ พวกนี้เลือกได้ จะเอาเลย แต่ว่าส่วนมาก ถ้าบุคคลที่ได้ยินได้ฟังธรรมคำสอนพระพุทธเจ้าไปพร้อม บ่อยู่แค่นั้น รู้จักบ่ การทรงฌานด้วยอานาปานสติเด้อ นี่พูดถึงการทรงฌานด้วยอานาปานสติ เพ่งในลมหายใจเข้าออก นี่เว้าภาษาเฮาเด้อบาดนี้เด้อ แต่ว่าอานาจักมันแม่นหยัง ฌานจักมันแม่นหยังเนาะ เพ่งอยู่ในลมหายใจเข้าออกนะ เพ่งอยู่ในลมหายใจเข้าออก เฮาบ่หนีกาย เวทนา จิต ธรรม เฮาบ่หนีหลักของโพชฌงค์พร้อม สตินี่ ระลึกถึงกาย เวทนา จิต ธรรมนี่ สติ พุทธังโฆ สติสังคโต ธัมมานังวิจโย วิจัยเลือกเฟ้นธรรมอันเป็นเครื่องเหมาะสมกับตนแล้ว หมายถึงอานาปานสติ บาดนี้เมื่ออยู่ในอานาปานสติ ลมหายใจนี่คือกายในกายอันหนึ่ง นี่ทรงไปเรื่อย เมื่อเฮาประคองเอาไว้ เมื่อประคองไว้แล้วปีติเกิด เนี่ย ปีติเกิด ที่เฮาใช้ระบบเทคนิคเอาเด้นี่ ที่มาให้มันเกิดระหว่างกลางคิ้วกลางหน้าผากได้ เนี่ย เฮ็ดได้แบบเฮานิยมมืนตา บ่นิยมหลับตา ปีติเกิดแล้ว ปีติเกิดแล้วเรียกว่าปฐมฌาน เป็นฌานที่หนึ่ง บาดนี้ ลมหายใจหายไปนะ ปีติเกิดขึ้นเลย เรียกว่าฌานที่สอง บาดนี้ ชั้นที่หนึ่ง ชั้นที่สองหายไป เกิดความสงบเย็นใจแบบปัสสัทธิ ปัสสัทธินี่ สงบเย็นใจเลยว่า จิตเบา กายเบา ในขณะตอนนั้นสติปัญญาที่มันมาเกิดขึ้นในตอนนั้น เฮาอาจสิเห็นตามความเป็นจริงได้หลายๆ อย่าง บ่ว่าสิเห็นการเกิดดับของสิ่งทั้งหลายทั้งปวง เห็นการเกิดของคน เห็นการตายของคน ของสัตว์ ของสิ่งทั้งหลายทั้งปวง เห็นการเกิดของยามมื้อเช้าดวงอาทิตย์ขึ้น ยามมื้อแลงดวงอาทิตย์ตก มันก็แค่เกิดดับ เห็นอนิจจัง เห็นอนัตตา เห็นอนิจจังมั่ง ถ้าผู้ใดเข้าไปยึด เห็นทุกข์มั่ง เห็นความสิ้นไปดับไปมั่ง เห็นอนิจจัง เห็นอนัตตา อยู่ในฌานที่ระหว่างที่สามเด้ พวกนี้อาจบรรลุอรหันต์เลย เข้าใจบ่ล่ะ นี่แหละ พวกนี้ บัดนี้สิเว้าเรื่องของคำว่า แม่นบ่บรรลุหยัง มันสิเป็นแบบนี้ วิตกวิจารปีติ เป็นปฐมฌานบ่ สุขเอกัคคตา วิตกหายไป วิจารหายไป เหลือเฉพาะปีติเป็นเอกัคคตา คืออาการปีติเกิดขึ้นเลย โดยที่เฮาบ่ได้จับลมหายใจ แม้นเฮาสิย่างไปซื่อๆ นี่ แต่ขณะนั้นไม่คิดถึงบุคคลสัตว์สิ่งของ ไม่คิดถึงสิ่งใดสิ่งหนึ่ง อดีตอนาคตเกิดขึ้นไม่ได้ อยู่ในปัจจุบันขณะ ตรงหน้าที่เรามองเพ่งสายตาไป เนี่ย ปีติเกิดเพิ่มขึ้นมาเลย นี่เป็นฌานที่สอง เห็นบ่ล่ะ ฌานที่สาม ปีติตัวหยาบๆ ตัวนี้หายไป เหลือตัวอิ่มเอิบภายในจิตใจ จิตนี่ปราโมทย์ เกิดความอิ่มอยู่ในนี่แหละ อิ่มอยู่ในระหว่างท่ามกลางอกของเองนั่นแหละ อิ่ม จิตก็เบา กายก็เบา เนี่ย แหละฌานที่สาม จักบ่ล่ะ ปีติตัวหยาบบ่เกิดขึ้นในความรู้สึกทางกาย แต่มันลึกเข้าไปทางตัวทางใจนี่แหม สัมผัสโดยความรู้สึกในนี่แหม นั่นแหละ บัดนี้เว้าโดย บัดนี้ เมื่อปัสสัทธิเกิดขึ้นแล้ว สมาธิหมายถึงจิตตั้งมั่นในความสงบ ถ้ามันจิตตั้งมั่นในความสงบแล้ว มันก็เป็นสมาธิ เอ้ย ไอ้สมาธินี่จิตตั้งมั่นในความสงบแล้ว มันก็เป็นอุเบกขาเองเด้ เข้าใจบ่ล่ะ บัดนี้ในระหว่างที่มันเป็นอุเบกขานั้น จิต บัดนี้มีสิ่งใดสิ่งหนึ่งกระทบกระทั่งกระช่าง หมายถึงว่ามีอันนั้นอันนี้โผล่มาให้เฮาเห็น โผล่มาให้เฮาได้ยิน นิมิตต่างๆ นิมิตนอกคือเฮาเห็นกัน เห็นคนย่างมา ก็บ่คิด หมากัดกัน ทั้งเสียง ทั้งภาพ ทั้งเงงางเงงางอยู่ ก็บ่คิด บัดนี้มี เอาเว้าเรื่องนิมิตในบัดนี้ อาจจะเห็นเทวดานางฟ้า ผีสางนางไม้ อาจจะเห็นหยังหลายๆ อย่าง เห็นพระพุทธเจ้า เห็นพระธรรมพระสงฆ์ ก็บ่คิด นั่นแหละอุเบกขา จักบ่ล่ะ นั่นแหละ เห็นดูเข้าดูเข้าดูเข้า มันก็ค่อยปล่อยวางของมันเอง นี่จักว่าเฮาสิเอาหลักใหญ่มันเลย เฮาบ่เว้าแยกย่อยไป เอาหลักใหญ่มัน พยายามควบคุมความคิดด้วยอาศัยลมหายใจเข้าออก การอาศัยลมหายใจเข้าออก เพิ่น ภาษาบาลีเพิ่นว่าอานาปานสติ รู้ลมเข้ารู้ลมออก บัดนี้เฮาเว้าภาษาเฮาว่า พยายามรู้สึกตัวอยู่กับลมเข้าลมออก นี่ เฮ็ดอยู่จั่งซี้ แค่ได้ปฐมฌาน บ่หาตั้งแต่ว่าฌานสูงๆ ดอกเด้อ ไผก็ดี แค่ขั้นต้นเองนี่แหม คำว่าขั้นต้นคือรู้ลมเข้าออกกับอาการนึบๆ อยู่ระหว่างกลางคิ้วเฮาได้ นี่ขั้นต้น แค่นี้ก็สามารถพลิกเห็นความเกิดดับเกิดขึ้นได้ เห็นความคิดเจ้าของไปหาบุคคลที่รัก สติดึงขึ้นมาปั๊บเลย อ้าว มึงคิดหาเขาเฮ็ดหยัง ปั๊บขึ้นมา ที่จริงมันบ่ได้เว้าซ้ำดอก แต่เฮาเข้าใจมันแล้วนะ นี่แค่อธิบายซื่อๆ คิดถึงหมา ดึงปั๊บขึ้นมา คิดถึงบ้าน ดึงปั๊บขึ้นมา คิดถึงบุคคลผู้นั้นผู้นี้ สัตว์นั้นสิ่งนี้ ดึงขึ้นมาเรื่อยๆ เห็นความเกิดดับ จิตไปเกิด จิตมีที่ตั้ง ไปคิดถึงบ้านแม่นบ่ ก็มันก็ดับอยู่บ้านนั่นแหละ เพราะว่าเฮาดึงมาแล้ว ดึงมาสู่ไส ดึงมาอยู่ลม นั่นแหละปัจจุบัน ปัจจุบันคือลมหายใจ เมื่อกี้ไปอดีตคือบ้าน พอแต่รู้ทันมันปั๊บ ดับปั๊บทันทีเลย เข้ามาลมนี่แหละ นี่แหละคำว่าเห็นเกิดดับได้ เอาแค่ชั้นแรก ขั้นแรกนี่ก็ได้แล้ว บัดนี้เฮาก็ทำให้มาก ทำให้บ่อย เดี๋ยวมันก็เป็นไปเอาเองของมันเรื่อยๆ ดอก นั่นแหละ จั่งบอกว่ามันบ่แม่นของยาก เฮ้ย ถ้าเว้าคือพุทธเจ้าหังเว้าง่ายคักโพดแล้ว ผู้ใดเป็นผู้มีสติรู้อยู่กับลมหายใจเข้าหายใจออก แม้เพียงชั่วขณะลัดข้อมือเดียว เราก็กล่าวว่าเป็นผู้ไม่เหินห่างจากฌาน มันน้อยโพดเนาะ เฮาจั่งตอกย้ำเขาว่าไม่เหินห่างจากฌาน ยังว่ามีปีติเด้อ เป็นเครื่องยืนยันฌานเด้อ นั่นแล้ว เป็นสมาธิแล้วเด้ นั่นก็เลย จิตตั้งมั่นในความสงบแล้ว ถ้าอยู่ในลมนี่ครับ มีอันนี้ได้เท่านั้นแหละ เป็นสมาธิแล้ว สมาธิแปลว่าจิตตั้งมั่นในความสงบ สงบอยู่ไส ก็สงบอยู่ลมนี่แหละ ถ้าลองคิดหาผู้อื่นเบิ่งดู มันสิสงบอยู่บ่วะ แม่นบ่ มันบ่สงบเด้ ถ้าคิดหาผู้อื่น มันสิปรุงไปเรื่อยๆ จั่งซั้นจั่งซี้ อีนั่นอีนี่ไปเลยเด้นั่นนะ อารมณ์เกิด ภพนี่ จักเปรต จักผี จักสัตว์นรก จักสุรกาย จักเทวดา อินทร์พรหมเด้ ที่ความคิดของเฮาปุ๊บปั๊บ เดี๋ยวคิดดี เดี๋ยวคิดร้าย เห็นบ่นี่ เดี๋ยวดี เดี๋ยวร้าย เกิดดับ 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 เกิดดับนี่ แต่เฮาบ่ฮู้ว่ามันเกิดดับแบบใด ภพเกิดตลอดเด้ ภพเกิดปนกันไปกับความคิดน่ะ คืออารมณ์พร้อมนั่นแหละ นั่นแหละ จั่งว่าเฮ็ดจั่งใดเฮาสิบ่เกิด ถ้าบ่อยากทุกข์ก็อย่าเกิด เพราะความเกิดมันเป็นทุกข์ วิธีบ่เกิดก็มีอยู่แล้ว ก็อย่าคิดตั๊วเนาะ นั่นแหละ ใช้วิธีจับอยู่ในลมหายใจนั่นแหละ พูดถึงเรื่องเอานิพพานกันเลย นิพพานมันแปลว่าดับ มันแปลว่าเย็นนี่เด้ เด้อ คำว่านิพพานนี่ เวลาใดก็ช่าง ที่เราไม่คิดไม่นึกในความอยากได้อยากดีอยากเป็นอะไร นั่นแหละเอิ้นว่านิพพานแล้ว ดับ ดับคิดนั่นแหละ บ่แม่นดับอย่างอื่นเด้ คำว่าเย็น คือมันไม่เร่าร้อน ไม่กระวนกระวายกับเรื่องใดเรื่องหนึ่ง เพราะไม่มีความอยากได้และอยากเป็น เลยเอิ้นว่านิพพาน แปลว่าดับเย็น สมมุติว่าเฮาโมโหผู้ใดผู้หนึ่ง เอ้า มันดับอยู่บ่ มันเย็นอยู่บ่ มันบ่เย็นเด้ มันก็เร่าร้อนกระวนกระวาย กูอยากแก้คืนเนาะ จั่งซั้นแหล้ว เป็นห่วงบุคคลผู้ใดผู้หนึ่งก็เร่าร้อนกระวนกระวาย เอาเถอะนา ถ้าจิตอยู่ในกาย รู้จักบ่ ตัวตนเกิดขึ้นไม่ได้ ถ้าออกจากกาย ตัวตนได้เกิดขึ้นแล้ว คิดถึงบ่ คิดออกบ่ ถ้าจิตอยู่ในกาย หมายถึงลมหายใจเข้าออก อัตตาตัวตนเกิดขึ้นไม่ได้ ถ้าออกจากกาย อัตตาตัวตนได้เกิดขึ้นแล้ว เพราะว่าเฮาสิมีความรู้สึกพอใจมั่งกับไม่พอใจมั่ง กับที่เฮาคิดถึง คิดถึงหมา ตัวตนไปแล้ว ไปหมาแล้ว เข้าใจบ่นี่ คิดถึงคน ตัวตนไปเกิดแล้ว ไปคนแล้ว แต่ตายในขณะนั้นแหละ ไปละบัดนี้ แต่จะบ่แม่นว่าคิดถึงคนที่ได้ไปเกิดเป็นคนเด้ เขาเอาอารมณ์เด้อ เป็นตัววัดกันเด้อ อารมณ์เด้อ พอใจกับไม่พอใจนี่ เฮารัดสั้นมาให้เข้าใจง่ายๆแล้ว ไม่พอใจก็ลงไปเลย สัตว์นรก เปรต นะ นั่นแหละ พอใจกับสัตว์สิ่งของ มันยังเป็นเดรัจฉาน เห็นบ่ล่ะ นั่นแหละ เว้านำเป็นตาย้านไว้ จักว่าล่ะ สวรรค์ก็เป็นตาย้านคือกันเด้อ มันมีแต่ความสุขจนลืมทุกข์ไปเลย สุขของสวรรค์ก็บ่ต่างสุขจากมนุษย์ เพราะอาศัยอารมณ์แห่งความรู้สึกเด้ เวทนา สัญญา สังขาร วิญญาณ เข้าใจบ่ล่ะ บ่มีกายก็จริง แต่ว่ามีใจเป็นที่สัมผัส สุขอันเป็นทิพย์ อันเกิดจากการเสพกาม มันนุ่มคือหยังนี่เด้ คือจั่งเฮานั่นกอดอันหมอนอิหยังอุ่นนุ่มๆเขานี่ แนบเขาเลยเด้ บ่ธรรมดาเด้ กอดคนก็ดี จักบ่ล่ะ เคยได้หมอนนิ่มๆบ่ เอามากอดเขาเลยแน่นๆเลยก็ได้นี่นะ โอ้ย จักสิเทียบว่าจั่งใดเว้ย ถ้าเป็นผ้าก็คือกัน ผ้าอันเป็นทิพย์นี่ ใยแมงมุมบางๆ ที่มันมีหมอกบางๆคือกันแหม เคยย่างกันแล้วมันซนหน้าบ่ บางที อันนั้นแหละ เป็นลักษณะนั้น นั่นแหละ ผ้าอันเป็นทิพย์ เวลาเฮามาเช็ด ซื่นขึ้นเบิดเด้ แข้งขาเฮานี่ เขาว่าเฮาเช็ด เรามีแต่เขามาเช็ดให้ แต่เขามาเช็ดให้ มันฮู้จักโลดเด้ว่า เอ้า มาอีกแล้ว อีห่านี่โลดเด้ จั่งซั้นแหละ แหละ นี่คือสัมผัสอันเป็นทิพย์ อย่างที่เขาถาม อันบาปบุญสวรรค์นรกมีดอก ผู้ใดตายแล้ว อัน ก็บ่เห็นว่ามาบอกไผจักคน ว่า เอ้ย มึงบ่ฮู้จักซะแล้ว เอานรกอ่อนๆนี่ เนี่ย โลลุวะนรกนี่ นรกขั้นที่ 1 นี่ 50 ปีมนุษย์ นะ เท่ากับ 1 วันในนรกนี่แหม ตายไปแล้ว มันสิมีเวลาขึ้นมาบ่ มื้อหนึ่ง ห่าสองมื้อสามมื้อจั่งคิดพ้อเด้ เอ้า โอ้ย มันเท่าใดร้อยปีแล้ว ฮู้จักบ่ล่ะ โอ้ สมมุติว่าตกลงไปจักห้ามื้อ จั่งมาคิดว่าห้ามื้อเขา มันเท่าใดร้อยปีทั้งนี้แล้ว แม่นบ่ล่ะบาดนี้ สวรรค์ก็คือกัน เทียบเอาขั้นต้นๆนี่ คือเขาอันคำนวณเวลาอันพระพุทธเจ้าไปเทศนานั่นล่ะ พุทธเจ้าเทศนาอยู่ดาวดึงส์นั่นน่ะ 3 เดือนมนุษย์ เข้าใจบ่นี่ 90 วันมนุษย์นี่แหม 3 นาที 36 วินาที เบิ่งดูนั่นน่ะ เร็วหรือช้า ช้าหรือเร็วล่ะบาดนี้ เทียบกันติ ทางอันเพิ่นขึ้นไปนั่นน่ะ 3 นาที 36 วินาทีเด้อ นั่นแหละ นั่นเวลาเขาเจ้าอยู่หั่น ของเฮา 3 เดือนล่ะ เข้าใจบ่นี่บาดนี้ 90 มื้อล่ะ เห็นบ่ ทางนี้กะวนกะวายคิดฮอดล่ะ นั่นแหละ นั่นแหละ เขาขนาดนั้นแหละ เอ้า การคำนวณเอากันเลย ธรรมดาบ่ มันพอคำนวณได้อยู่ส่ำนี้ ถ้าเลยนั่นไปอีก โอ้ มันหลาย ไปคำนวณพรหมบ่ได้เด้บาดนี้ อายุของพรหมมันเป็นกัป เป็นกัป เป็น 2 กัป เป็น 3 กัป เป็นสี่ เป็นห้า เป็นหก เจ็ด แปด เก้า ไปเรื่อยเด้ อายุของพวกพรหมทั้งหลายนั่น จั่งซั้น พวกพรหมบ่มีเพศเด้อ ยังไม่รัก ยังไม่เกลียด วางจิตเป็นกลาง เป็นอุเบกขาเวทนา เข้าใจบ่ ยังไม่รัก ยังไม่เกลียดใครนี่ พวกตายแบบนี้ อันนั้นจั่งบอกว่าพวกเจ้าอยากรู้จักคำว่า เวลาจิตมันเป็นทิพย์มันเป็นแบบใด ความรู้สึกอันเป็นทิพย์มันเป็นแบบใด อาการปีติเกิดนั่นแหละทิพย์ เป็นแบบนั้น ต้องอาศัยความบ่คิดบ่นึกเด้ มันจั่งวืบเข้ามา นั่นแหละ อาการปีติเกิดวืบวืบขึ้นมา นั่นแหละความเป็นทิพย์ ที่ร่างกายเฮาพอได้บอกได้ว่า พอได้สัมผัสได้ก็คือตัวนี้ ปีติ ปีติที่ปัสสัทธิ สงบเย็นใจวืบวืบวืบเข้ามาน่ะ นั่นแหละ หรือว่าขนพองสยองเกล้า พระคุตกาปีติ ขนพองสยองเกล้า ขนลุกแบบปลื้มใจ ขนลุกแบบดีใจน่ะนะ บ่แม่นขนลุกแบบย้านเด้ คนละอันนั่นเด้น่ะ อันนั้นก็ทิพย์ผี รู้จักบ่ ทิพย์ย้านผี ทิพย์ผี คือจั่งเฮาไปเที่ยวนี่แหละ ทิพย์ผีต้องไปถามตาสิน ทิพย์ผี ย้านผีดุดุ จั่งซั้น คนละอย่างกันเด้อ บางคนมาเห็นหลวงพ่อนี่ไห้ใส่โลด นั่นล่ะทิพย์ จักบ่ มันปลื้มเข้ามา มันเว้าบ่ออกเด้ มันจุกคอจุกอกผิดแน่นไปเบิด แต่ว่ามันทุกข์เด้ แต่มันเป็นหยัง มันอิ่มไปเบิด จักบ่ล่ะ นั่นแหละ แค่เห็นซื่อๆ มันก็เป็นแล้วหั่น จิตเจ้าสงบเด้นั่นน่ะ จิตเจ้าสงบแบบบอกบ่ได้เลย บอกบ่ถูกเลย จักสิอธิบายว่าจั่งใด มาเห็นหลวงพ่อนี่บ่ได้เว้าเลย ในชั่วโมงหนึ่งนั่งไห้อยู่หั่นแหละ เฮาก็ยิ้มใส่ซื่อๆ ดีบ่ดีบ่ยิ้มสะด่าพร้อม ด่ามันก็ไห้ ห่วย อีห่า มึงก็บ่เว้า ไห้ก็เก่าอีก มันปลื้ม เข้าใจบ่ นั่นแหละทิพย์ นั่นแหละทิพย์อีกแบบหนึ่งก็เลย แค่มาใกล้ซื่อๆ มันก็ปลื้มเขาล่ะ จั่งซั้น นั่นแหละความเป็นทิพย์ บอกบ่ถูกเด้นั่น ตายตอนนั้นบ่แม่นว่าเขาสิไปนรกเด้อ หรือว่าเขาตายในตอนนั้นน่ะ พรหมโลก มันบ่ได้น้อยเด้ ชั้น 3 ชั้น 4 ไว้แล้วเด้นั่นน่ะ มันแน่น บ่แม่นแน่นแบบอึดอัดแบบทุกข์เว้ย มันบ่จัก มันบอกบ่ถูกดอก จั่งซั้น นั่นแหละ ความคิดเขาบ่แล่นไปเด้นั่นน่ะ เขามาเห็นมันปุ๊บ เขาเพ่งเข้าไปในจิตเดียว จิตเดียวคือคิดเห็นหลวงพ่อ แล้วก็ตาก็เห็นหลวงพ่อพร้อม บัดนี้มันเว้าบ่ออก มันคิดหยังบ่ออกเลย มันอึกเข้าเลยนี่ นั่นแหละ นั่นแหละจิตของพรหมจั่งซั้น ว่านี่ เน้นหม่องสิ หม่องเกิดหม่องตายกับหม่องบ่เกิดโลดเด้อันนี้ เด้อ เน้นโลด เน้นจั่งซี้ เรียกว่าพยายามควบคุมความคิดของตัวเองให้มันได้ โดยอาศัยลมหายใจนั่นแหละ แต่คำว่า แต่ทุกคนที่เป็นธรรมดา ยังมีการเลี้ยงชีพ ยังมีความอยากได้ อยากดี อยากมี อยากเป็น อยากร่ำ อยากรวยก็มีอยู่ แต่ว่าให้มันเป็นไปในสัมมาทิฏฐิ เดินไปตามมรรคมีองค์แปด เดินไปตามมรรคมีองค์แปดนั่นแหละ สัมมาทิฏฐิ แต่เห็นตามความเป็นจริงว่าโลกนี่มีเกิดกับดับ บาปบุญสวรรค์นรกมีแท้ เฮ็ดสิ่งใดได้สิ่งนั้น ตนแลเป็นที่พึ่งของตน สัตว์โลกเป็นไปตามกรรม นี่สัมมาทิฏฐิ อย่างอื่นก็เดินตามกันเอง แต่ว่าบัดนี้เฮายังมีความรับผิดชอบ เกี่ยวข้องแล้วก็อาจจะผูกพันด้วยความรักหรือความหวังดีอยู่ หรือภาระบางอย่างก็ยังปลดเปลื้องปลงบ่ได้ ถ้าผู้ใดอยากมีชีวิตที่ดีขึ้น มีโภคทรัพย์ เจริญด้วยอาชีพ เจริญด้วยการงาน ก็ให้ทุกคนทรงฌาน ทรงฌานด้วยอานาปานสติ เพ่งอยู่ในลมหายใจเข้าออก ทำให้บ่อย ทำให้มาก ทำให้ชิน โดยรู้ลมเข้า รู้ลมออก มีอาการปีติเกิดระหว่างกลางหน้าผาก วันหนึ่งๆ เขาจักสามเวลาเนี่ยเด้อ ก่อนที่จะหลับ นี่เวลาที่หนึ่ง เฮ็ดไปจนหลับนั่นแหละ ก่อนที่จะลุก ถ้าคนฝึก ตอนแรกมันบ่ทันเป็น ตามธรรมดาความเคยชินของคน ตื่นมาปั๊บ คิดปั๊บ คิดไปหาเงิน คิดไปหางาน คิดหาหมู่พวก คิดหาเรื่องนั้นเรื่องนี้ แม่นบ่ บัดนี้เฮาฝึกมาเป็นแล้วนี่ เฮาฝึกเป็นแล้วนี่ นะ เฮาเป็นแล้วตอนนี้ มันตื่นปั๊บ มันคิดปั๊บ ฝึกให้มันเป็นซะก่อนจั่งไป เข้าใจบ่ล่ะ คือฝึกจับจุดอุณาโลมนี่ให้มันเป็นซะก่อน จั่งลุกไปเข้าห้องน้ำห้องใน ไปหั่นไปนี่ มื้อต่อมา ความคิดนั่นก็สิสั้นเข้า สั้นเข้า สั้นเข้าดอก บัดนี้เฮาเฮ็ดดูเข้า ดูเข้า ตื่นปั๊บ ดึงลมหายใจเข้าเอาเองปั๊บ นี่แหละ จั่งบอกว่า ให้ทุกคนฝึกเอาซะก่อน เฮ็ดไปจนหลับ นี่เวลาที่หนึ่ง กรรมฐานขี้เกียจแต่มีผลมากเด้ ตายตอนนอนหลับอยู่หั่นเป็นพรหมพุ้นเด้อ มันธรรมดาเด้อ แล้วก็สิมีมรรคผลรองรับพร้อมเด้อ เพราะว่าหยัง สุตตมยปัญญาที่เฮาได้ยินได้ฟังอยู่นี่ ทุกคนเห็นความเกิดดับแล้วล่ะ ทุกคนเข้าใจดีแล้ว ทุกคนเห็นอนิจจังทุกขังอนัตตาดีแล้ว แต่ว่ามันวางบ่ทันได้ซื่อๆ มันสิไปวางตอนนอนหลับนั่นแหละ รู้จักบ่ล่ะ มันวางตอนนั้นแหละ นั่นแหละ ก่อนที่จะหลับ ทำไปจนหลับ มันสิลุกขึ้นมาปุ๊บ ธรรมดาความเคยชินในการคิด มันสิคิด แต่ว่าสติ บัดนี้ สตินึกเข้ามา บะ กูต้องจับลมหายใจซะก่อน กูต้องให้อาการปีติเกิดได้ซะก่อน นี่ อาจจะคิดไปแล้ว 1 นาที บัดนี้มาฝึกซะก่อน ถ้าฝึกไปแล้วปุ๊บ มื้อใหม่มา อาจจะบ่ทันได้ถึง 1 นาที มันคิดได้ก่อน จับลมปั๊บทันทีเลย อาจจะอยู่บ่กี่วินาที มันจะเฮ็ดเรื่อยเข้า เรื่อยเข้า เรื่อยเข้า ดูเข้า ดูเข้า ต่อมาเนี่ย ตื่นปั๊บ จับลมหายใจและอุณาโลมปั๊บ เอาเอง พวกนี้สิมีผลมาก เพราะช่วงระยะนี้เฮาบ่ได้ยุ่งยากการงาน เฮาบ่มีแนวคิดอยู่แล้ว เข้าใจบ่ล่ะ พวกนี้มีผลมากเด้อ มันต่อเนื่อง มันต่อเนื่องได้นาน เพราะว่ามันบ่ได้กังวลกับการงาน บ่ได้กังวลกับการพูดคุยกับบุคคลนั่นนี่ เข้าใจบ่ล่ะ นี่เวลาที่หนึ่งคือก่อนที่จะหลับ เวลาที่สองคือก่อนที่จะลุก เวลาที่สาม เลือกเอาตามชอบใจ บ่ว่าสิเป็นพักเที่ยงกินข้าวซะ นึกๆ ถึงลมหายใจ นึกๆ ถึงลมหายใจ ฟืดฟืดเข้าฟืดออก คำว่านึกๆ แต่ใส่ความรู้สึกนำนั่นแหละ ลมเข้าลมออก อาการปีติเกิดขึ้น น่วงๆ นิ่มๆ น่วงๆ เอาแค่ลัดข้อมือเดียวพอ จักว่าละบาดนี้ เรียกว่า 2 วินาทีซะไป มันก็ยังช้าเด้อ 2 วินาทีนี่ เอาแค่วืด แล้วมันน่วงๆ ระหว่างกลางคิ้วแล้วพอ จักว่าล่ะ นั่นแหละ บุคคลผู้ใดก็ช่าง ทำให้บ่อย ทำให้มาก ทำไปเรื่อยๆ ทำทุกวัน ทุกวัน แล้วเวลาของมันสิเพิ่มเอาเองดอก สมมุติว่า เอา กูเฮ็ด 2 วินาทีนี่ ในตอนกลางเว็นนี่เนาะ ตอนพักกินข้าวจั่งซี้นะ มื้อใหม่มา มันก็ขึ้นไป 3 วินาที 4 วินาทีเอาดอก มันจะค่อยเป็นไปเอาเอง นี่แหละ มันจะค่อยเพิ่มจำนวนของมันเอง 3 เดือนก็เห็นผลดอกพวกนี้ เดือนที่ 4 เกิด เดือนที่ 4 นี่ เกิดลาภสักการะเกิดขึ้นเองดอก บ่ว่าสิเป็นติดต่อการงานหยังก็ซ่าง รู้สึกว่าสิได้ตามที่มุ่งหวังไว้ การงาน การเงิน มุ่งได้ตามนั้น เป็นหยังมันคือได้ นี่คือเรื่องลับ หังบ่ลับดอก เมื่อจิตสงบบุญมันเกิด เมื่อบุญมันเกิด เจ้ากรรมนายเวร หรืออกุศลกรรมมาให้ผล เนี่ย ในขณะที่เฮา ในมื้อนั้น ข้าผู้ใดทรงฌานได้ลักษณะนี้ได้ มันคุ้มได้เบิดมื้อเด้ เด้อ จำดีๆ เด้อ มันคุ้มได้เบิดมื้อเด้ เจ้ากรรมนายเวรมาปุ๊บ ได้บุญ ได้ส่วนบุญจากเฮาไป อโหสิกรรมให้เฮา เขาหนีไปเกิดใหม่ก็ได้ หรือเขาได้รับความสุขเย็นแล้ว เขาก็อโหสิกรรมให้เฮาเอง หนึ่ง เจ้ากรรมนายเวรไม่มีคนขวาง เข้าใจบ่ บ่มีสิ่งทั้งหลายมาขวาง ที่สอง สถานที่นั้นอันเป็นทิพย์ ภูมิเทวดา รุกขเทวดา และอากาศเทวดา รู้ได้ด้วยใจของเขาเอง เขาก็คอยมาสนับสนุนเฮาเอง คนที่ขายของ คนที่ขายของ คนที่นักร้อง นักแสดง ดารงดารา อิหยังก็แล้วแต่ แม้กระทั่งโสเภณี เข้าใจบ่นี่ งานเข้าดีคือหยังนี่ นั่นแหละ การเงินการงานมาแบบนั้น เขาสิสะกิดมา แล้วคนที่เคยมีอาชีพบ่ดี โสเภณี เลิกได้หลายคนแล้ว เงินมันเข้า เขาตั้งตัวได้แล้ว เขาเฮ็ดแนวใหม่เด้ ความจริงเขาบ่อยากเป็นเด้ แต่ว่าเขาทุกข์ นี่คืออกุศลกรรมบางอย่าง หลายเด้ ลูกศิษย์เฮาเป็นแนวหมู่นี้ บ่น้อยๆ เด้อ เฮาบ่ออกชื่อมัน บ่ออกดอก จั่งซั้นแหละ หลายเด้อ บางคนก็ได้ผัวเป็นตนเป็นตัว บ่แม่นผัวทั่วไปสาธารณะ แต่ก็เขาหาเงิน แต่ว่าเขาก็เต็มใจของเขาเอง เขาบ่ได้ไปเอาคุ้มคนขาย บ่ได้บังคับ บ่ได้ขายอันมนุษย์ บ่ได้ค้ามนุษย์ ตัวนี้เขาขายของเขาเอง เขาเต็มใจเขาเอง บางคนก็ได้ผัวฝรั่งไปแล้ว เห็นบ่ หลายเด้ จั่งซั้นแหละ แล้วมึงซื่อสัตย์กับผัวมึงเด้อบาดนี้ มันบ่ได้อยากเป็นเด้อ ความจริงมัน หลายโพด จั่งซั้นแหล้ว นี่แหละมันมาได้จั่งใด มันมาได้แบบนี้เด้อ ผู้ที่ทรงฌานได้บุญมันเกิด แม้กระทั่งโสเภณี เห็นบ่นี่ เรื่องจั่งซี้เฮาก็ยังเอามาเว้าเนาะ ดีใจ แม่นความอาจารย์ว่าอีหลีน่ะ จั่งซั้นแหล้ว มันก็รวยมาตั๊ว มันก็คืนมาหาเฮาเอง จั่งซั้นแหล้ว เขาได้แล้ว เขาก็เห็นผลจากการปฏิบัติตามนี่แหละ คนเฮามันบ่มีที่พึ่ง อย่าไปพึ่งสิ่งอื่นเลยนอกจากตนเด้อ ลมหายใจนั่นแหละคือตนเอง ลมหายใจนั่นแหละ นั่นแหละจั่งว่า ถ้าเฮาเชื่อกรรมเชื่อผลของกรรมในการกระทำของตนเองแล้ว อย่าไปสนอย่างอื่น ตั้งแต่กี้ โอ้ย มันไปหาอันน้ำมูกน้ำมันพาย มันไปหาสักอิหยังแหน่ ก็บ่เห็นว่ามันสิได้หยัง เขาเหม็นซ้ำ เอาน้ำมันพายมาทาไว้อย่างเงี้ย มันเหลืองๆ เน่าๆ ซะแล้ว โอ้ย มันเอามาให้เบิ่งพุ้นตั๊ว เอามานี่ กูสิตีนเทียถิ่มให้เบิ่ง ก็เตะถิ่มไปเลยซื่อๆ เด้ล่ะ แน่ กูเห็นว่ามันสิเป็นหยัง โอ้ มันแม่นความอาจารย์นะ โอ้ย ระดับนี้แล้ววะ ตั้งแต่มันบ่ขังอิหยัง มันบ่มีอิหยัง มันบ่แม่นระดับว่าเฮาเก่งเด้ เฮาเว้าซื่อๆ มึงบ่จักว่าระดับนี้ว่า ตั้งแต่มันมีหยัง เขาตั๋วสู่ขายเด้อ น้ำมันน้ำนวด สัก หน้าดากท้องหรือศีรษะ หน้าหยังเมตตา หน้า ตั๋วเบิดเด้อ โอ้ มาลุกคุกคุย มาลุกคุกคุยซื่อๆ เว้ย มันสิมีแม่มึงหยัง จั่งซั้นแหละ บ่มีหยัง สักลิ้นทองลิ้นหมา สาลิกาลิ้นไก่ลิ้นเป็ด พวกนั้นน่ะ บ่มีผลหยัง สิตั๋วเบิดเด้อ สิบอกให้ นั่นแหละ อย่าไปพึ่งสิ่งอื่นเลยนอกจากตน คือบ่พึ่งเอาธรรมะพุทธเจ้านี่แหม นี่แหม แสดงอยู่นี่แหม บ่แม่นธรรมะเฮาเด้นี่ อานาปานสตินี่ เฮาบ่ทันได้รู้หยังเด้ เฮาก็เอาของเพิ่นได้มาว่า แล้วเฮาก็ฝึกหัดปฏิบัติตามเพิ่นแล้ว เห็นผลตามตนเองเห็นแล้ว นั่นแหละ จั่งเอาของเพิ่นมาว่าเด้บาดนี้ แน่ เฮาบ่ได้มีหลักสูตร ของเพิ่นเบิด นั่นแหละ แต่ว่าโสเภณีมันก็ได้ผัวฝรั่งหลายแล้ว บ่เห็นบ่ แล้วก็สิค่อยๆ ทยอยมาเรื่อย ทยอยมาเรื่อยเด้อ เพียงสั้น แต่กี้เขาก็ขายตนขายตัวนำสุธีนั่นแหละ ตามพัทยอกทยาแน่ หน้าตามอิหยังสะพานควายหรือสะพานบ่ควายแน่ล่ะ หรือเรี่ยราดทั่วไปนั่นแหละ เดี๋ยวนี้มันก็ค่อย มันเฮ็ดนำเด้ มันบอกกันเองเด้ กูเฮ็ดนำอาจารย์ที่ดีเด้ มันก็เฮ็ดคือกันบัดนี้ หาลางเทื่อ หาลางอีหลับแขกก็บ่มึงอยู่เซา โอ้ย หามึงหีพังเบิดแล้ววะ บ่พังเด้อาจารย์ว่าซั่น โอ้ย อีห่านี่แต่มันอีหยาบซั่นดอก ก็เว้าจั่งซั้นอีหลีแหม จั่งซั้นแล้ว มึงเฮ็ดจั่งใดเวลาเขาเอาอันเซิงมึงวะ หนูก็เบิ่งลมหายใจเฉยแหล้วมันว่า มึงบ่คือเมื่อบ่ บ่ซั่น โอ้ย อีหยาบวะ เอา ก็ความจริง เขาก็เว้ากันความจริงเอาไปเนาะ ทั้งเว้าทั้งหัวเด้ มันบ่อายเด้ล่ะ แต่ว่ามีคนอยู่นำซื่อๆ ดอก กระซิบ กระซิบดังๆ จั่งซั้นแหล้ว มีเบิดทุกอย่างนี่แหละ จั่งว่าเฮ็ดไปเถอะ คนขายของที่เคยขายบ่ดี ขายดีเองดอก บ่มีคนทางดีกู อ่ะ นั่งเบิ่งลมหายใจ เนี่ย 3 เดือน เดือนที่ 4 มาคนหลายเข้า หลายเข้า เอามาฮอดบ่มีเวลาสิอันเบิ่งลมหายใจแหม ยากแต่นำขายของ คนขายก๋วยเตี๋ยวบ่เห็นบ่ มันยังมาอยู่นั่นน่ะ พู้นมันอยู่สุดซอยพู้นเด้ โอ้ย ไผสิมาซื้อให้ ซื้อบ่ซื้อก็ซ่างแม่งนะ มึงมานั่งเบิ่งลมนี่วะ เอาไปเอามาเห็นบ่ มันก็ยังมาได้ เดี๋ยวเว้าความจริงเบิดเด้นี่ สิ่งที่เกิดขึ้นแล้วเด้ เฮาจั่งเอามาเว้า เฮาเอาผลมันมาเว้าเด้ คือเห็นแล้ว เฮ็ดแล้ว เป็นแล้วเด้ จั่งมาเว้า จั่งซั้นแล้ว เว้านี่เว้าแต่ตามจริงเบิดเด้ และพวกเฮาก็อยู่ในนี่ พวกเฮาก็ฮู้เด้บัดนี้ พวกต้อนรับอยู่นี่แม่นบ่ หังบ่ฮู้ต้นเหตุ มาฮู้ทีหลังนี่ หังก็เว้าให้ฟังนี่แหละ แต่ว่าพวกอันนั้นอย่าไปเว้ากับเพิ่น พวกเขาขายโตกับทางเขา จั่งซั้นแหละ ว่าแต่เอาเงินมาให้กู เอาอันนั้นโลด เฮ็ดโลดสู เฮ็ดจั่งใดได้ซั่น เขาทุกข์เขายากเว้ย ได้ผัวผู้ใดผัวผู้ใด คนไทยก็มีแต่ขี้เหล้าเมายา เนาะ แต่ผู้ดีก็ไปบวช แม่นบ่ซั่น นอกนั้นก็เป็นตุ๊ดเป็นแต๋วไป แต่ผู้ดีก็ไปบวชเบิดเว้ย ไอ้นี่ตั๊ว นอกนั้นมันยังแต่เลวๆ ตักติดยาติดเหล้าติดนั่น ได้ตีแต่มัน ได้ลูกหนึ่งลูกสองก็ปะกันถิ่ม เห็นบ่ล่ะ มันก็ยังเป็น มันบ่ฮู้จักแล้ว พ่อแม่ก็ทุกข์ยากอีก มันก็หนีไปหาเฮ็ดจั่งซั้นตั๊ว มันก็เลยเฮ็ดไปนั่นแหละ เรื่องของกรรม จั่งซั้น อกุศลกรรมเวลามันให้ผล มันก็บ่จั่ง ก็ฟังธรรมบางหลวงพ่อนี่ มันก็เฮ็ดนำ ได้ดีหลายคนแล้วแหละ มันก็ค่อยทยอยเลิก ทยอยเลิกไปเลยดอก เนี่ย พอแต่ได้มาจั่งซี้แล้ว มันก็กลับคืนมา มันเห็นคุณค่าของธรรมะ แล้วก็มาเฮ็ดศาลงศาลาซอยแหน่ ซอยมันเองแหละ บ่แม่นซอยเฮาดอก เฮ็ดกุฏิแหน่ นั่นนี่ สร้างนั่นสร้างนี่นะ หนูสิมาซอยอาจารย์เด้อซั่น บ่ต้องมาซอยกูดอก อีห่ามึงเอ้ย ซอยมึงหั่นวะ บ่ต้องมาว่าเฮ็ดให้กู กูบ่อยากได้หยังวะ กูนี่บ่เอาหยังแล้วหั่นดอก แหน่ มันจั่งซั้นเด้ นั่นแหละ ทุกอย่างที่เว้ามานี่มีแต่ความจริง ตัวบุคคลก็ได้ แต่ว่าเฮาบ่บอก ตัวบุคคลก็ได้ แต่บ่บอกดอก บอกคร่าวๆ แบบนี้ โอ้ย อยากให้คนได้ดีคักเนาะ เว้าเบิดสู่อันสู่แนวโลด และจั่งซั้น พวกขายของก็บ่ต้องไปว่านั่นดอก อย่าไปปากหมาหลาย บ่แม่นหลวงพ่อ เข้าใจบ่ล่ะ แต่ของปากแงบๆ แงบๆ ไผสิไปอยากซื้อนะ มันแซ่บก็ซ่างเด้ กูบ่กินแม่งเลยเนาะ แลบๆ แลบๆ อยู่นั่นน่ะ แซ่บก็ซ่างเด้ กูเตะถิ่มมันแล้ว บ่แซ่บก็ซ่าง บัดนี้ถ้าเว้าดี แตะนิดแตะหน่อย อ้ายจั่งซั้นน่ะ น้องจั่งซี้เนาะ จั่งซั้นแหล้ว บ่แซ่บก็ซ่าง กูกินนำเกรงใจ มันเว้าดีเนาะ ก็ดีบ่ดีก็ซ่างเถอะบัดนี้ ถ้าอยู่ในลมหายใจแล้ว มันนั่ง นี่แหละผลบุญมันซอยเอง ซอยเองดอก หมู่ภิกษุสามเณรคือกัน จะไปกินข้าวชาวบ้านด้วยความเป็นหนี้เด้ นี่ว่าเตือนอยู่ตลอดเด้ เตือนอยู่ตลอด เวลาไปบิณฑบาต ทรงฌานเบิด จับจุดอารมณ์เลย บางคนก็อยู่กับความเป็นสามเลยก็มีเด้ เนี่ยเขามีสติรู้ดีของเขานา อย่างน้อยๆ ก่อนที่ออกไปเนี่ยนะ ทรงฌานหนึ่งหรือสองแล้ว แผ่เมตตาเด้ เย เกจิ พุทธัง สรณัง คตาเส ว่าไปโลด ว่าไปเลย เอาความรู้สึกอันเป็นความสุขของตัวเองนี่ ปีติตัวเอง ปัสสัทธิตัวเอง แผ่ออกแบบดวงอาทิตย์โลด นะ ของเฮาเฮ็ดจั่งซี้ประจำของเฮาอยู่แล้วเนาะ บางทีก็เว้า บางทีก็บ่เว้า นั่นแหละ สัตว์ทั้งหลายทุกหมู่เหล่าบรรดามี บางทีเฮาก็เว้าแบบนี้ บางทีเฮาก็บ่เว้าเลย ใส่ความแผ่ออกไปเลย ใส่ความรู้สึก อันจิตอันเป็นทิพย์อันนี้ ปัสสัทธิอันนี้ แผ่ออกไปเลย มันสะท้อนขึ้นมา มันวุบวาบวุบวาบเองดอก และหลายอย่างอยู่ดอก เฮ็ดให้มันเป็น คังสิฮู้จักนำกันนี่แหละ ไผก็ดี เว้าบ่ปิดบังจักอย่างเลยนี่ แบออกให้เบิด บ่มีความลึกลับ บ่มีซ่อนเร้น คำว่าคือของดีเขามาขอเมื่อวานล่ะ พี่น้องตาคูนไปไสล่ะ หาหัวล้านบ่มาอีกแล้ว ด่ามันอยู่นี่ พี่น้องมึง มาขอของดี เอาน้ำ หยาดน้ำ เอาน้ำแก้วหนึ่งกับขวดนะ เพิ่นว่าจะหยาดน้ำนะ บ่มีของดีว่าอาจารย์ ของขลังแนวซั่น มีอยู่แล้วของขลังว่า คุกว่า คุกว่า โอ้ย มึงบ่ฟังกูบ่วะ ฟังอยู่ มึงฟังแนวใด มึงสิฟังแนวนี้ มึงสิมาขอจั่งใด อีห่านี่ ซั่นตั๊วบาดนี่ บ่มีน้ำมนต์บ่ ยังต่อไปอยู่เด้ มันบ่รู้เรื่องอีหลีเด้ มีอยู่สระพุ้นวะ โตนโลกๆ เลย มนต์ขนาดน้ำกูวะ พุ้น เอเล่อยู่ ไปโตนเอาไป ว่าบ่แม่นแนวนั้น เอาพกไปพอได้หาเงินหาทอง ได้ลาภได้รวยนี่นะ พะนะ โอ้ อีห่ามึงเอ้ย ก็กำลังแข้งกำลังขามึงหั่นเด้ สติปัญญามึงเองเด้ ห่า บ่แม่นของพวกนี้สิไปซ่อยผู้ใดได้เด้ ว่า อีกอย่างหนึ่งก็ซุ่มเท่านั้นแหล้ว ของขลังหั่นตั๊วบาดนี้ ซุ่มกูก็บ่มีว่ะ มึงอยากจักขังไว้ก็ขังคือไก่นี่แหล้ว ซั่นดอก นั่นแหละ จั่งซั่นแหละ มันงมงายขนาดนั้นเด้ นั่นแหละ จั่งว่าเฮาตำหนิ อย่าเอาธรรมะพุทธ อย่าเอาสุดของพระพุทธเจ้า อย่าเอาคราบของพระพุทธเจ้าออกไปหากินโดยการตั๋วคน บ่วิเศษจักอย่างเด้อ ฟังดีๆ โลด งมงายไปเบิดแล้วเด้อนี่ นั่นแหละ ไผสิมาดลบันดาลอิหยังให้ไผได้ ถ้ามันวิเศษก็นั่งถ่าอยู่เฮือน มันวิวมาเอาเองตั๊ว บ่ต้องเดินทางไปซื้อนำเขาก็ได้ตั๊ว เนาะ มันวิวมาโลด ก็คิดถึงซื่อๆ น่ะ มันบ่มาดอก มันเป็นความสิจอมปลอม สิตั๋ว นั่นแหละ ส่วนคนอื่นเขาเฮ็ดอาชีพเขาก็ซ่างเขา เฮาบ่ว่าคนเด้ เฮาว่าพวกเอาผ้าเหลืองมาห่มแล้วหากินทางนี้ หากินทางเป็นผู้วิเศษ ปาฏิหาริย์ขี้ตั๋วเบิดน่ะซุมื้อนี้ แต่ว่าดอกเลขบอกจั่งซั่นแหละ บ่เห็นว่ามันสิถืกแม่งดอก เนาะ ก็อีหลีนี่แหล้ว โอ้ย อยากได้เลขไปขอนำครูสอนคณิตศาสตร์ แม่นบ่ซั่น อยู่นี่ก็มีครูเฮา ครูอ้อม คือสิบอกได้อยู่ดอก ก็ครูสอนคณิตศาสตร์เลย สิไปหาเอาอิหยังนำจั่งซั่น อุ้ย โง่คักเนาะ นั่นแหล้ว เขาซังเด้ ถ้าเว้าแนวนี้ ซังก็ซังแม่งเด้ ผู้ใดบอกแม่งเฮ็ดแนวนั้น ไปหั่นเด้ เฮาบ่ได้สอนเด้ อย่ามาหลอกลวง มันเป็นตาน่าเชื่อถือ แต่ใส่ชุดพระเข้ามาล่ะ อย่าเอาคำว่าพระศาสนาไปหากินกับแนวซั่น ถ้าคนเฮ็ด พวกฤาษีแต่งตัวใส่ชุดเขียว ชุดแดง ชุดแหล่ สิเอาหัวหมู หัวหมา หัวลิงมาสุบใส่หัวก็เฮ็ดไปโลด มันเป็นเรื่องอาชีพเขา เพราะคนโง่มันหลายในโลกนี่ แม่นบ่ซั่น คนฉลาดมีสองคน เข้าใจบ่ จั่งซั่นตั๊ว คือขนโคกับเขาโคนั่นแหละ มันมีเท่านั้นหนึ่งอีหลีเด้ล่ะ จั่งซั่นแล้ว เห็นได้จั่งว่า อย่าลืมว่าทุกคนเกิดมาตาย สิเอาอิหยังมากมายกับชีวิตนี่ สัตว์ทั้งหลายเนี่ยเกิดเท่าไหร่ตายเท่านั้นเด้อ บ่เหลือจักคนเด้ นี่คือความจริงนี่ เห็นบ่นี่ คำว่าเป็นผู้มีรากฐาน ฐานะมั่นคงก็บ่มีอีก บ่มีหยังจีรัง บ่มีหยังมั่นคงจักอย่าง มีแต่ความบ่เที่ยงแท้แน่นอน เดินทางเข้าสู่ความแตกดับเท่านั้น แต่ว่าสิเป็นเศรษฐีอยู่ตลอดก็บ่เป็น บางทีทุกข์กว่าเฮาก็มี หมายถึงเกิดอุบัติเหตุทางเศรษฐกิจ หรือล้มละลาย หรือบริหารบ่ถืก มีเบิด นี่ เห็นบ่ มั่นคงเป็นอยู่บ่ บ่มั่นคงดอก การศึกษาสูงสุดคือการศึกษาใจตัวเองเด้อ มันบ่แม่นด็อกเตอร์ ด็อกหมาหยังดอก มันด็อกด็อก อันนั้นเรียกว่าล่ะ มาอวดมาอ้างกันซื่อๆ ดอก ถ้าบ่อยากทุกข์ก็อย่ามาเกิด ถ้าบ่อยากเกิดก็ให้อยู่กับลมหายใจ ง่าย เฮ็ดได้ตลอดเวลาพร้อม บ่ต้องมีผู้ใดมาบังคับพร้อม ถ้ารู้ตามความเป็นจริงมันแล้วนี่ สิให้ผู้ใดมาบังคับ คนมันอยากบังคับกันอยู่บ่ บ่น่าเนาะ เฮาก็บ่อยากให้ผู้ใดมาบังคับเฮาเด้ เฮาก็บังคับตัวเองตั๊ว มาเกิดเอง ก็ต้องบ่เกิดเองตั๊ว บ่แม่นผู้ใดผู้หนึ่งมาเฮ็ดให้เกิดเด้ เจ้าของเด้อ อย่าไปโทษอิหยังใดๆ ทั้งสิ้นเด้ โทษเจ้าของนั่นแหละ นั่นแหละ ตัณหาและอุปาทานความอยากของเจ้าของเอง ตัวเองอยากจึงมาเกิดเอง มาเกิดแล้วอยากได้หยังเฮ็ดเอาคักๆ บัดนี้ เอา เฮ็ดให้มันสมใจที่ได้มาเกิดแล้ว เอา เบิ่งดูอยากได้หยังเป็นหยัง เฮามันบ่อยากได้หยังเด้ เพราะว่ามันเห็นแล้ว ฮู้จักบ่ล่ะ เห็นทุกข์นี่แล้ว เห็นทุกข์เพราะว่าความอยากได้ อยากดี อยากมี อยากเป็น จั่งซั้น คำว่ามั่นคงก็บ่มีอีก มีตั้งแต่อนิจจัง ทุกขัง อนัตตาเบิดนั่นแหละ แต่ทุกคนยังบอกว่าทุกคนนั่น สติแปลว่าระลึกนึกถึง นึกถึงลมหายใจนี่แหละ บ่ต้องไปนึกถึงอย่างอื่นดอก อานาปานสติเพิ่นก็บอกอานิสงส์ไว้แล้ว เป็นผู้มีสติรู้อยู่ในหายใจเข้าหายใจออกนี่ ทิฏฐธรรม เวทนิยธรรม โอรัมภคิยสังโยชน์เนี่ย สามารถบรรลุอรหันต์ได้ ทิฏฐธรรมหมายถึงว่าบรรลุอรหันต์ได้ ถ้าบ่ได้อรหันต์ในขณะมีชีวิตก็ได้ตอนสิ้นชีวิต ถ้าบ่ได้ตอนสิ้นชีวิตละสังโยชน์ห้าได้ เป็นอนาคามี ถ้าละสังโยชน์ห้าบ่ได้ มันก็มีโสดาสกิทาคาก็มีที่รองรับ เพราะว่าเฮาฟังธรรมพุทธวจนะ คำสอนพุทธเจ้าเด้นี่ แต่ว่าภาคอันนี้ ภาคปฏิบัติ จักว่าล่ะ บ่แม่นท่องมาเด้นี่ เอาของจริงออกเว้ากันเลยเด้นี่ บ่ว่าสิว่าเห็นผีเห็นเปรตเทวดาอินทร์พรหม เฮาก็ฮู้มาเบิดแล้วเด้ แนวมื้อนี้ ทีแรกว่าสิเว้าเรื่องลึกลับให้ฟัง มันจั่งใดจั่งเว้าไปแนวนี้บุ สิเว้าเรื่องอัน พวกสัมภเวสีกับพวกถืออิหยังเลื่อนลอย นั่นแหละ หมู่บ้าน อีกหมู่บ้านพวกคนถือผี ไปเกิดเป็นนี่เป็นจั่งซี้ ความทุกข์ยากเป็นจั่งซี้ ว่าสิเว้าอยู่ดอก มื้อนี้บ่เว้าละ เอา สมาทาน